안녕하세요. 월가 아재입니다. 오늘 모닥불 시리즈 첫 편으로 조금 무거운 주제를 다뤄보려 합니다. 여성 혐오와 젠더 갈등에 대해서. 요즘 통계에 따르면 인터넷상에서 이루어지는 담론의 7, 80% 이상이 전부 남녀 갈등에 대한 것이라 하더라고요. 그만큼 우리 삶에 지금 깊숙이 자리 잡은 문제라서 언젠가는 한번 다뤄보려고 했는데 이참에 이야기를 좀 해보려 해요. 요즘 특히 젊은 층 사이에서 남녀 갈등이 엄청나죠? 한남충, 김치녀 같은 단어들이 난무하고 커뮤니티 인기글을 보면은 여초 사이트와 남초 사이트가 극명하게 갈립니다. 오늘 이야기는 주제가 주제다 보니 조금 정치적인 이야기도 들어갈 수 있습니다. 그런데 저는 그 어떠한 정치적인 어젠다나 의도도 없고 그저 사람 대 사람으로 이야기하고 싶은 거니까 의견이 다른 부분이 있더라도 그냥 한 사람의 의견이겠거니 생각해 주시면 되겠습니다. 혐오라는 것은 누구를 매우 싫어하고 미워한다는 것이죠. 20대 남성들은 개념 없는 김치녀라고 혐오를 하고 20대 여성들은 개념 없는 한남충들이라고 혐오를 합니다. 만약에 상대방 성에 대해서 이런 생각이 조금이라도 있으신 분은 잠시 혐오하면 된다 안 된다 가치 판단을 잠시 내려놓고 일단 무엇을 혐오하는지 대상을 명확히 좀 구체화해 보세요. 모든 여성을 혐오하지는 않겠죠. 엄마를 비롯해서 가족들도 있을 텐데 그래서 어떤 여자를 혐오한다 거기에 대해서 곰곰이 한번 생각해 보시기 바라겠습니다. 그렇게 본인이 구체적으로 어떤 대상을 혐오하는지 생각해 봤으면 이제 상대방 성이 나의 성 중에 어떤 부류를 혐오하는지도 생각해 보세요. 입장을 바꿔서 본인이 남자라면 여성들이 어떤 남자를 싫어하는지도 적어 보는 거죠. 남자들이 싫어하는 여자의 예로는 예를 들어서 국방의 의무를 지지 않으면서 군 가산점은 폐지하자는 여자들, 평등을 외치면서 결혼할 때 남자가 집을 해와야 한다는 여자들, 터치페이를 하지 않는 여자들, 합의하에 성관계 해놓고 무고로 고소하는 여자들, 여성분들이 싫어하는 남자의 예로는 예를 들어서 말로 은근히 성희롱하는 계저씨, 성폭행 피해자에게 2차 피해 가하는 경찰, 전 여친 몰카 촬영에서 유포한 남친, 단톡방에서 같은 과 여자 동기에 대해 음담패설을 하는 남자 동기, 그러한 예들이 있겠죠. 이렇게 양쪽으로 생각을 한번 해보셨으면 잠시 로그아웃을 좀 해볼게요. 온라인 세상을 잠시 차단하고 내 주위의 현실만 바라보세요. 그러니까 내가 커뮤니티 게시글이나 인기글에서 본 무개념 사례, 유튜브나 뉴스, TV에서 본 무개념 사례들 말고 나의 현실적인 삶에서, 나의 오프라인 삶에서 실제로 입은 피해를 생각해 보세요. 남자라면 실제로 내가 군가산점을 못 받아서 뭔가 시험에 떨어졌다든지, 여친이 내가 집을 해오지 않는다 하니까 헤어지자 했다던가, 정말로 내가 실제 삶에서 상대방 성별에게 피해 입은 부분에 대해서 생각해 보세요. 그렇게 생각을 한번 해보시면 남성의 경우에는 크게 없던지 아니면 자잘한 이권에 대한 피해예요. 더치페이를 안 한다던가 그런 거죠. 내가 커뮤니티를 하고 유튜브를 보고 그러면 꼴 보기 싫은 여성상은 너무 많은데 생각보다 내가 직접적으로 여성에게 엄청난 피해를 입은 적은 확률적으로 드물다는 거죠. 물론 이 영상을 보시는 분들 중에서 여성에게 엄청난 피해를 입은 사람이 존재하긴 할 거예요. 꽃뱀에게 재산을 탕진당하거나 사기당하거나 아니면 합의하에 성관계했는데 무고로 고소당해서 경찰서 신세에 졌다든지 그런 분들이 드물지만 있을 수 있고 그런 썰들도 온라인에 올라옵니다. 그러나 현실에서 통계적으로 보면 굉장히 드문 케이스죠. 그 반면에 여성들의 경우에는 대부분 본인이 나열한 혐오의 구체적 대상들이 스스로 혹은 주변에 존재하고 직접 보고 겪은 케이스들이에요. 직장에서, 시댁에서, 지하철에서, 밤길 골목에서 상대방 성별에게 어떤 피해를 입느냐를 거시적으로 분석하면 남성들의 여성에 대한 혐오는 이익, 돈, 일자리 등의 이권과 관련되어 있고 추상적이고 집단적입니다. 개인 레벨에서 성립한다기보다는 한국과 일본 간의 증오처럼 집단 레벨에서 성립하는 혐오라는 거죠. 반면에 여성들이 남성에게 갖는 혐오는 아주 개인적이고 실체적이고 실존적이에요. 우리가 아직까지 2021년 기준으로 절대로 부인할 수 없는 명제는 아직 우리나라에서 남녀 평등은 완전히 이루어지지 않았다는 거예요. 사회 전체적으로 보면 그것은 부정할 수 없어요. 그런데 제가 이런 이야기를 하면 20, 30대 남성들은 발끈하겠죠. 문제는 사회 전체적으로 보면 아직 여성들이 불평등한데 세대별로 보면 20, 30대 남성들은 억울함과 박탈감을 느낄 수 있다는 것입니다. 실제로 이러한 남녀 불평등의 구조에서 정작 수혜를 봐온 세대는 주로 윗세대 남성들이고 그러한 구조의 반작용으로 인해서 서서히 남녀 평등이 이루어지는 동안 파이를 뺏긴 집단은 수혜를 받던 윗세대가 아닌 젊은 남성층이기 때문이죠. 그래서 젊은 남성층은 그에 대한 피해의식을 많이 가지고 있습니다. 도대체 어떻게 반작용이 일어났고
어떤 식으로 잘못된 남녀 평등이 이루어지고 있길래 이런 문제들이 생기는 것일까요? 여러분들은 그런 생각 해보신 적 있으신가요? 10년 전만 해도 남녀 갈등보다는 좌우 갈등, 지역 갈등이 주된 갈등이었는데 왜 갑자기 지난 5년간 남녀 갈등이 엄청난 화두로 떠올라서 모든 담론을 잠식했을까요? 2015년이 무슨 해인지 아시나요? 2015년 6월은 공교롭게도 우리나라 여성 인구가 최초로 남성을 추월한 해예요. 어떤 두 집단 간의 갈등이 혐오로 전개되는 과정을 역사 속에서 사례들을 살펴보면 대략적으로 5가지 단계를 거칩니다. 미국의 인종 갈등을 예로 한번 들어볼게요. 1단계, 우선 두 집단 간의 불평등이 존재해야겠죠? 미국에서 백인들의 특권과 인종차별은 오래된 문제입니다. 한국의 경우에는 남녀차별이 2000년대 초반까지만 해도 꽤나 팽배했습니다. 2단계가 뭐냐면 인구 구조의 변화예요. 득표수, 머리수로 이권 조종을 하는 민주주의 사회에서 인구 구조의 유의미한 변화 없이 불평등이 개선되는 일은 드물어요. 미국의 경우 65년도에 아시안, 히스패닉, 흑인, 유색 인종을 다 합쳐도 10%에 불과하던 소수 인종이 2005년을 기점으로 30%대를 넘어갑니다. 그리고 한국에서도 90년대에는 남성이 20만 명이 많았는데 2015년을 기점으로 남녀 비율이 같아지고 2020년 기준으로는 여성이 10만 명 정도 많아요. 그리고 이 현상은 가속되고 있습니다. 이렇게 인구 구조의 유의미한 변화나 트렌드가 관찰되면 3단계에서 표에 민감한 정치인들이 슬슬 움직이기 시작해요. 역사의 사례별로 보수가 움직이냐 진보가 움직이냐가 다른데 차별 문제 같은 경우에는 주로 진보 쪽이겠죠. 그런데 이건 진보가 잘못했다의 문제가 아니고 어느 진영이든 정치인들의 제1 목표는 무조건 선거를 이기는 겁니다. 그래서 선거에 이기는 전략을 쓰는 건 당연한 거예요. 어쨌든 그런 정치인들이 인구 구조상 새로이 급격히 늘어나는 계층을 위한 정책을 펴기 시작해요. 그런데 문제는 그러한 정책들이 본질적인 문제 해결에 나서기보다는 주로 포퓰리즘적인 정책들에 국한되는 경우가 많아요. 기회의 평등을 이루도록 정책을 펴야 하는데 선전용으로 단기적인 결과의 평등을 추구하는 경우가 많습니다. 예를 들어 흑인들의 경제 및 교육 환경을 개선하는 게 아니라 SAT 수능 점수에다 가산점 주거나 인종 쿼터제로 흑인을 아이비리그 대학에 넣는 식인 거죠. 불평등한 기회와 환경과 사회의 의식 때문에 불평등한 결과가 생기는 건데 불평등한 기회를 고치고 손보고 환경과 사회의식을 변화시키는 것은 상당한 시간과 노력이 들어요. 그래서 그런 것에 헌신하는 참된 여성운동가나 참된 흑인운동가도 있지만 정책적으로 정치인들이 내놓는 대책은 대체로 기회를 평등하게 하는 게 아니라 결과를 평등하게 만들어 버립니다. 왜냐하면 내 임기 내에 결과가 나오게 하려면 당장 결과를 손봐야지 내 업적이 되고 다음 선거의 표로 이어지거든요. 흑인과 관련된 결과적 평등 정책이나 아니면 한국에서 여성 할당제라던가 여성 전용 주차장 같은 정책들은 대부분 포퓰리즘이거나 기회의 평등보다는 결과의 평등을 추구하는 정책이죠. 대표적인 포퓰리스트의 예가 박원순 전 시장입니다. 이런 정책들은 처음에는 별로 문제시 되지 않습니다. 아직까지 두 집단 간의 불평등이 심하게 존재한다는 사회적 합의가 굳건한 상태에서는 그러한 부분들은 대체로 눈 감아줘요. 오히려 그런 걸 문제 삼는 남성들이 편협하게 비춰지게 됩니다. 남성운동가였던 고 성재기 씨가 방송에서 조롱을 많이 받던 시기가 그랬죠. 이렇게 차별이 아직 만연한 환경에서는 소수 집단이 지지는 얻으면서 기득권 집단의 반발은 적기 때문에 포퓰리즘 정책을 펼 동기가 충분하게 됩니다. 하지만 이러한 흐름이 계속되다 보면 기득권 집단 구성원 중에 일부는 역차별감을 느끼게 됩니다. 그러면서 약자 집단의 부상이 기득권 집단의 이권을 침해하기 시작했다는 컨센서스가 생기기 시작하면 이제까지 정책들에 대한 반작용이 시작됩니다. 그게 4단계예요. 이러한 단계에 오면 3단계에서 행해졌던 정책들이 주로 포퓰리즘적인 정책들이라서 그 비합리성과 비논리성을 비판하기가 너무 쉬워요. 그러면 3단계에서 포퓰리즘 정책으로 정치적 이득을 챙기던 정치인의 반대편에서 이러한 합리성을 무기로 이런 환경을 정치적으로 이용하려는 사람들이 생겨납니다. 미국에서 예는 벤 샤피로 같은 농객의 예가 있겠고 한국에서는 최근 이준석 당대표 같은 케이스가 있겠죠. 이런 사람들이 하는 이야기를 가만히 듣고 있으면 너무나도 합리적이어서 납득을 하고 맙니다. 그럴 수밖에 없어요. 왜냐하면 그 이전에 잘못된 포퓰리즘 정책들에게 비합리적인 부분들이 너무나 많았기 때문에 그저 그걸 합리적으로 지적만 하고 공격만 해도 충분한 정당성을 획득할 수 있거든요. 그러나 4단계에서 생겨나는 폐해는 그렇게 합리성을 무기로 내세우는 과정에서 아직까지 저변에 그대로 해결되지 못한 채 존재하고 있는 본질적인 불평등마저 부정되고 만다는 것이에요. 하지만 이미 이런 상황까지 오면 여성운동가들은 절대로 논리적으로 이준석 당대표를 이길 수 없습니다.
우리나라 여성운동의 두 가지 실책은 첫째로 근본적인 기회의 평등을 추구하면서 본질적인 의식 수준을 고취하는 방향을 고집하지 못하고 박원순 씨 같은 포퓰리스트 정치인들의 흐름에 편승했다는 것입니다. 눈앞의 달콤한 과실을 거부하지 못했기 때문에, 혹은 여성운동가들의 일부가 정치적인 욕심을 냈기 때문에 4단계까지 오는 지경에 이르면 그러한 포퓰리즘 정책의 비합리성이 비판당하면서 본질적인 문제를 해결할 기회마저 위태로워지게 되는 것이죠. 우리나라 여성운동의 두 번째 실책은 워마드 같은 레디컬 페미니스트들을 주류 여성운동으로 받아들였다는 것입니다. 그로 인해서 감정적인 반발과 경멸을 낳게 되고, 일배로 인해서 크게 유리한 위치를 점했던 도덕적 명분과 남성들의 부채감마저 날려버리게 되었죠. 이 두 가지 실책으로 논리도 잃고 명분도 잃고 민심도 잃게 됩니다. 5단계는 기득권의 반격이 시작됩니다. 미국의 경우 역차별 당한다 느끼는 백인층의 역습의 결과가 트럼프를 통해 고스란히 나타났죠. 그리고 한국에서는 이제 남성들의 반격이 시작되었죠. 과거에는 남성운동을 한다고 하면 성재기 씨처럼 조롱받을 뿐이었지만, 지금은 오히려 페미니스트라고 하면 조롱받는 모습이 종종 보이기 시작합니다. 이 5단계에서는 약자 집단은 약자 집단대로 아직 차별이 해소되지 않았다 느끼고, 기득권 집단의 경우 전부는 아니고 기득권 집단 중에서 소외된 계층을 필두로 역차별 받는다 느끼게 됩니다. 그 기득권 집단 내 소외된 계층이 미국의 경우에는 러스트벨트에 몰락한 중산층 백인들이고, 한국의 경우에는 젊은 남성층이겠죠. 그래서 집단 간 갈등이 혐오로 번지는 추이를 요약하면 1단계 불평등의 존재, 2단계 인구 구조의 변화, 3단계 포퓰리즘 정책, 4단계 합리성의 반격, 5단계 기득권의 역습. 모든 갈등이 이렇진 않지만 이런 흐름으로 흔히 가는 경향이 있고, 지금 미국의 인종 갈등이든 한국 남녀 차별이든 5단계에 와 있다고 생각해요. 이런 흐름 속에서 우리 혐오는 어떻게 자기 강화적으로 강해지고 확산되는가? 먼저 정치권에선 앞서 설명드렸듯이 갈등을 원하고 조장을 하죠. 그것만큼 확실하게 표를 얻는 방법이 없으니까 지역구를 교묘하게 잘라서 선거를 이기는 걸 게리맨더링이라 하죠. 이러한 게리맨더링과 다르지만 비슷한 현상이 성별에서도 일어납니다. 이리저리 잘라보았더니 출산율 감소로 젊은 층 인구는 계속 줄고 있고, 지금 중장년 베이비붐 세대가 주류인 상황이죠. 그리고 남녀 비율을 보니 역전되고 있어요. 그러면 버리는 패가 어디가 될까요? 20, 30대 젊은 남성층이 되는 거죠. 뉴스나 미디어도 여기에 동참합니다. KBS에서 지난번에 말도 안 되는 그래프로 20대 남성들을 악마화한 이야기는 아실 겁니다. 그런 식으로 어용 언론으로 놀던지 아니면 남녀 갈등으로 조회수 노리는 자극적 보도에 동참을 합니다. 그 다음 몇몇 유튜브 인플루언서들도 여혐 코인, 남혐 코인 타고 조회수를 얻으려 하죠. 정치 시사 유튜버들의 특징이 뭔지 아세요? 상대 진영을 최대한 악마화합니다. 비인격적 존재로 만들어요. 상대 진영에서도 어떤 부분은 설득력 있다, 아니면 좌우가 화합하고 대화해야 된다, 이런 이야기를 하는 정치 시사 유튜버들은 많지 않아요. 네 편 내 편이 명확하고 집단 간 혐오가 불붙을수록 그런 채널들은 조회수가 잘 나오고 흥행하게 됩니다. 이건 좌파든 우파든 진보든 보수든 마찬가지예요. 커뮤니티는 어떤가요? 실시간 인기글에 어떤 글이 올라가는지 보세요. 남혐 여혐 글들을 손쉽게 찾을 수 있습니다. 여러분이 보고 듣고 생각하는 대부분의 무개념 여자들이 그러한 커뮤니티 인기글로 알게 된 케이스들일 거예요. 자, 그러면 처음으로 돌아가서 아까 전에 말씀드린 집단 간 갈등의 5단계 흐름이 있죠. 그러한 흐름의 가운데서 혐오를 더욱더 조장하는 정치권, 미디어, 뉴스, 유튜브, 커뮤니티, 이러한 정보의 홍수 속에서 죽어가는 건 뭔지 아세요? 여러분들의 마음이에요. 여러분들이 보고, 듣고, 느끼고, 경험하는 것들. 그 중에서 시간이 지나고 나서 의식적으로 기억할 수 있는 부분은 정말 빙산의 일각이에요. 나머지는 무의식의 차곡차곡 그러한 심상들이 축적이 됩니다. 그리고 여러분들을 실제로 움직이고 생각하고 반응하게 하는 것은 자유의지가 아니라 그렇게 축적된 무의식이에요. 전생이나 업보가 따로 있는 게 아닙니다. 과거에 어떤 심상들을 접해왔느냐가 전생이고, 그에 따라 나타나는 결과가 업보죠. 일간베스트 같은 여혐 사이트에서 계속 무슨 김치녀, 된장녀 까는 글 보고 듣고 생각하다 보면 굉장히 괜찮은 여자를 만났는데, 그 여자가 남자를 기세워 주려고 첫 번째 데이트비를 내게 하고, 두 번째 데이트 때 본인이 내려고 했던 것을 더치페이 안 하는 김치녀인가 라고 자동 반사적으로 생각하게 되고, 여친이 일본 자주 놀러 갔던 사진들을 보고서 혹시 내 여친이 원정녀가 아닐까 의심하게 됩니다. 무의식에 쌓인 심상들 때문에 그렇게 자동 반사적으로 생각이 나오고 반응하게 되는 거예요.
여러분이 스스로 한번 그런 커뮤니티를 많이 이용하기 전의 여자들에 대한 태도와 그런 커뮤니티에서 최근 여혐 글들을 많이 보고 익숙해진 후의 태도를 비교해 보세요. 과거의 자신이 순진하고 어리석었고 지금의 나는 그런 매트릭스에서 벗어나서 깨닫게 되었다고 생각하시나요? 사람의 개념을 수치로 표현한다고 하면 누구나 일정한 개념으로 동일하게 행동하지 않습니다. 어떨 때는 10점 만점의 개념을 보이다가도 감정에, 욕심에 아니면 환경 때문에 2점의 무개념 행동을 할 때도 있습니다. 그렇지 않다면 우리 스스로의 삶에서도 후회하는 일은 절대로 하지 않겠죠. 그러나 모든 사람은 후회할 일도 하고 개념 없는 일을 했다가도 깨우치기도 하고 그렇습니다. 그렇게 성장해 나가는 존재예요. 인간과 인간이 관계 맺는다는 것은 그러한 기복을 안아준다는 것이에요. 그러면서 상호 간에 함께 성장해 나가는 것이죠. 그러나 저러한 여혐 논리에 흠뻑 빠져 있으면 주위 여자나 여자친구가 개념 행동을 하다가도 한번 살짝 무개념한 발언이나 행동을 했을 때 김치녀였구나, 몰랐으면 큰일 날 뻔했다, 그렇게 합리화하며 인연을 끊게 되겠죠. 지금 이야기한 것은 여성들에게도 마찬가지로 해당되겠죠. 이렇게 혐오에 빠져있는 사람의 인간관계와 애정관계는 대체 어떻게 될까요? 커뮤니티의 그런 일순간의 자극적 재미들과 자극적 인기글들이 무의식의 빙산의 아래서부터 여러분의 인생을 야금야금 갉아먹습니다. 사람을 바라보는 시각을 하향 평준화시킴으로써 좋은 인연도 평범하게 보고 평범한 인연은 나쁘게 보게 되죠. 해로운 건 워마드나 일베 같은 극단적인 사이트뿐만이 아니라 일부 좌파 커뮤니티도 마찬가지예요. 욕설하지 않고 클린하다고 해서 혐오를 하지 않는 건 아닙니다. 자극적인 욕설을 하지 않는다 하더라도 편을 가르고 혐오를 조장하면 똑같이 본인의 무의식에 이롭지 않습니다. 혐오는 혐오인데 점잖은 혐오를 할 뿐이죠. 물론 일베 이용자 중에서도 범죄에 준하는 행위를 한 사람이나 아니면 최근에 이슈가 됐던 N번방 이용자 같은 경우에는 사회적으로 공론화시키고 기소해서 죗값을 치르도록 해야겠죠. 그러나 그것을 넘어서서 그저 본인과 정치적으로 반대된다고 해서 몰아가고 본인의 도덕 기준에 미달된 사람은 포용 없이 경멸로 내려다보고 그러면서 본인은 대단히 중요한 사회를 바꾸는 일을 하고 있다고 착각을 합니다. 이러한 착각이 집단이 되면 자기 강화적으로 강해집니다. 7, 8년 전에 일베 사이트 전성기 때 회원수가 100만 명이 넘었어요. 그런데 회원 가입하지 않아도 모든 이용에 제한이 없었으니까 실제 이용자는 수백만이 되었겠죠. 실제로 2014년 3월 기준으로 모바일 이용자만 330만 명이라는 통계가 나왔었습니다. 데스크탑 이용자까지 따지면 전체 인구의 10%에 육박하는 건데 이용자 대부분이 20, 30대 남성인 걸 감안하면 20, 30대 남성 가운데 일베를 이용했던 비율은 어마어마하겠죠. 그런데 좌파 커뮤니티에서 일베를 이용하거나 이용했던 사람들을 비인격화하고 일베충을 박멸하고 매장시키자는 것을 통해서 달성하고자 하는 건 뭘까요? 그건 마치 감염된 상처를 소독이나 치료 없이 테이프로 덕지덕지 밀봉하는 것과 마찬가지라 봅니다. 겉으론 깔끔하겠지만 안으로는 점점 골마갈 뿐이죠. 정치적 올바름, PC함, 이론적으로 이상적으로는 당연히 좋은 것이죠. 그러나 사람에 대한 이해와 타인에 대한 포용 없이 그저 본인의 도덕적 우월함을 고취시키기 위한 PC함의 강조와 그것을 따르지 않는 사람들에 대한 비인격화와 경멸과 매장, 그러한 것들이 미국에서 나온 괴물이 무엇인지 아십니까? 바로 트럼프예요. 이상한 일이죠. 미국만큼 세상에서 PC함을 강조하는 국가가 없는데 미국 역사상 가장 PC하지 않은 대통령이 21세기에 나왔어요. 그리고 보란듯이 온갖 공식 석상에서 PC함에 대한 조롱을 보였죠. 여성을 비하하고 장애인을 조롱하고. 그럼에도 미국 좌파들은 정신 차리지 못하고 이번에는 트럼프를 뽑은 사람들을 비인격화하고 교육을 못 받고 의식 수준이 낮다고 경멸합니다. 그렇게 해서 도대체 달성하려는 게 뭘까요? 이번 대선은 가까스로 한 끗 차로 이기긴 했죠. 그러나 분열의 골은 깊어졌고 트럼프 지지층이 선거에 패했다고 모두가 정치적으로 올바른 현인이 되었을까요? 그렇게 본인의 도덕 기준에 미치지 못한 사람들을 매장하자고 외치는 사람들은 사회를 바꾸려는 의지가 있는 사람들이 아니에요. 그저 자기 안의 혐오를 표출하면서 도덕적 우월감을 느끼고 거기서 자기 확인을 하고 싶은 사람들이죠. 한국에서도 지금 이대로면 샤이 트럼프 현상이 나타나겠죠. 이해와 포용에 기반한 PC함이 아니라 반 PC함에 대한 혐오와 경멸로 인해서 PC함 자체의 효용과 명분이 무시당하고 조롱당하게 되는 남녀 갈등과 좌우 갈등, 그리고 그 속에서 피어나는 혐오의 연쇄, 그리고 그걸 조장하는 정치권, 거기에 기생하는 미디어와 언론, 거기에서 이득을 취하는 유튜버 인플루언서들, 그것을 확대 재생산하는 각종 커뮤니티들, 그 속에서 우리의 마음과 무의식이 죽어가는 거죠. 정작 본질적인 문제 해결은 되지 못한 채. 그럼 우선 이러한 혐오를 조장하는 매트릭스에서 스스로 벗어나는 방법은 무엇일까요?
제가 생각하기에 세 단계가 있습니다. 첫 번째 단계는 사회가 나로 하여금 혐오를 하게 만든다는 것을 인지해야겠죠. 방금 제가 말씀드린 것들, 정치권, 미디어, 뉴스, 유튜버, 커뮤니티, 전부 내가 혐오하길 바라고 내 혐오를 먹고 사는 동물들이라는 것을 인식하는 게 첫 번째입니다. 두 번째 단계는 세상은 이분법적으로 나눠지는 게 아니라 무지개 같은 스펙트럼이란 것을 인지하는 거예요. 여성과 남성, 좌파와 우파, 이런 레이블로 사람들을 분류하는 것을 그만두세요. 개념 없는 김치녀라는 표현이 있죠. 개념 없다는 것은 책임은 회피하면서 혜택은 얻으려 한다는 것인데 한마디로 기회주의적이란 거죠. 그런 여성들이 주위에 있을 수도 있습니다. 원래 사회적 약자 집단은 자존감이 낮고 기회주의적이 될 수밖에 없습니다. 역사적으로 여성, 집시, 유대인, 기득권층은 약자와 소수 집단의 자존감을 낮추고 약자 집단이 그러한 기회주의적 모습을 보이면 그런 모습을 이용해서 차별을 재차 정당화하게 됩니다. 그게 바로 주토피아 영화가 표현하고자 하는 주제예요. 우리 사회에서 여성의 자존감을 낮추는 장치는 태어날 때부터 가정 내에서 그리고 사회에서 수도 없이 많이 존재해요. 그런 것들을 통해 자존감이 낮아진 사람은 기회주의적인 경향을 띠게 돼요. 악순환이죠. 그리고 그러한 장치들은 군가산점이나 여성 할당제처럼 눈에 띄어서 단번에 고칠 수 있는 것들이 아니에요. 사회가 표면적으로 시스템상으로는 평등하게 되더라도 아주 미묘하고 잘게 무의식 속에 숨어드는 것들이에요. 저도 이제 딸을 키워보니까 알겠어요. 나이 든 어른들의 아들 낳아야 된다는 이야기. 남자 아기에겐 장군이라 칭찬하는데 여자 아기에겐 공주라고 칭찬하는 것. 여자애가 배 까고 다니고 그러면 못 쓴다는 이야기. 아이고 시집 좋은데 가겠네 라는 칭찬 아닌 칭찬. 장난감 가게에 가도 여자아이 코너는 온갖 핑크빛으로 점철돼서 바비 인형이 진열되어 있는 모습. 전부 자기 강화적인 악순환입니다. 그런데 그런 구조적인 문제 때문에 주위에 그런 기회주의적인 여자가 있다 하더라도 사람의 개념이란 것은 이분법적으로 개념 있는 여자, 개념 없는 여자로 양분되는 것이 아니에요. 개념을 0에서 100까지의 숫자로 표현하면 어떤 여자는 무개념에 가까운 3일 것이고 어떤 여자는 56이고 어떤 여자는 78이고 그렇겠죠. 그런데 뉴스나 유튜브나 미디어나 실시간 인기글에 올라오는 그런 한남충 김치녀들은 어떤 사람들일까요? 개념 점수로 따지면 2점, 3점, 6점 이렇게 극단적인 쪽에 있는 사람들이겠죠. 그리고 아까 전에 말씀드렸듯이 50점의 개념을 가졌다고 해서 항상 50점의 행동만 하지는 않습니다. 어떨 때는 100점짜리 개념 행동을 보였다가 어떨 때는 10점짜리 몰상식한 행동을 했다가 그런 거죠. 사람이라면 누구나 편차는 있지만 마찬가지입니다. 스스로 후회하는 행동을 해본 적 없는 사람은 없겠죠. 누구나 어떤 순간에는 무개념한 행동을 합니다. 그러나 커뮤니티나 미디어는 평소에 개념이 있던 사람이라도 순간적으로 10점짜리 행동이 나오는 순간을 놓치지 않죠. 사람은 실수할 수도 있고 변화할 수 있다는 것을 부정합니다. 왜냐하면 그것을 인정하면 씹고 뜯고 가십거리 삶을 먹잇감이 되질 못하거든요. 저희 80년대생 세대부터 시작해서 젊은 나이일수록 세상과 교감하는 방식을 부쩍 온라인에 의존합니다. 스마트폰과 인터넷을 통하죠. 그 온라인 세계에서는 온통 개념 점수가 3점, 2점, 6점인 여자들만 즐비합니다. 구조적으로 그럴 수밖에 없겠죠? 그런 2점, 3점짜리 행동들만 박제해야지 스토리가 되고 인기글에 가니까요. 하지만 현실은 그렇지 않은데도 불구하고 여러분의 마음속에서는 어느새 선입견이 생기고 편향이 생겨나게 됩니다. 그러다 보면 여자친구가 순간적으로 10점짜리 행동을 보였을 때 김치녀였네 하며 결별을 선언하면서 여혐에 더욱더 빠지게 됩니다. 그 여자친구에게도 그 10점짜리 행동을 후회하고 뉘우쳐서 더 나은 사람이 될 수 있는 잠재성이 충분히 있었을 거거든요. 그래서 두 번째 단계에서는 이렇게 세상은 흑백의 이분법이 아니라 무지개 스펙트럼이라는 것을 이해하는 게 중요합니다. 더불어 미디어와 온라인에서는 스펙트럼의 극단만 선별적으로 보여준다는 것. 마지막 3단계는 의식의 범위를 넓히는 거예요. 내 집단이라는 개념이 있습니다. 인그룹이라고 하는데 한마디로 내 편이라 생각하는 범위를 말하죠. 뉴스나 유튜브에서 한국 사람이 해외에서 차별받은 영상을 보면 화가 나죠. 국가 단위에도 내 집단 개념이 형성되어 있기 때문이에요. 어떤 사람은 개고기 반대 시위 벌이는데 어떤 사람은 그럼 돼지는 왜 먹냐고 하죠. 전자는 개도 내 집단으로 생각하는 거죠. 이 내 집단의 범위를 넓혀 나가면 차츰차츰 혐오가 줄어들고 이해와 포용 속에서 올바른 결정을 할 수가 있습니다. 그런데 말이 쉽지 스스로의 내 집단을 넓히는 것은 그리 쉬운 일은 아니에요. 내 집단은 다양한 경험을 통해서 넓어지는데 대표적으로 사람의 내 집단이 단시간에 급격히 넓어지고 의식이 확장되는 경험은 아마 출산과 육아가 아닐까 싶습니다. 저도 딸아이를 낳고 나니까 갑자기 여성의 입장에서 세상과 사회를 바라보게 되더라고요.
일반적으로 내 집단은 만남, 사귐, 사랑, 애정 이런 긍정적 인간관계의 경험으로 넓어지지 않나 싶어요. 일본을 엄청 싫어했던 사람이 일본 친구를 사귀고서 모든 일본인이 극우는 아니구나 느끼는 것처럼 말이죠. 이러한 내 집단이 극단적으로 넓어지면 어떻게 될까요? 바로 예수나 부처 같은 성인이 됩니다. 전 인류를 내 몸과 같이 여기고 인류의 고통을 내 고통처럼 느끼게 되는 거죠. 그래서 예수는 인류의 죄를 대신 받고자 십자가에 못 박혀 돌아가시고, 부처는 모든 중생을 고통에서 구제하겠다고 결심한 거죠. 그래서 저는 어느 순간부터는 내가 인생을 제대로 살고 있는가를 판단하는 척도는 나의 내 집단이 얼마나 넓어졌는가, 내 의식이 얼마나 많이 확장되었는가에 달려있는 게 아닐까, 그렇게 생각하게 되었어요. 내 아이만 귀한 줄 아는 부모보다 남의 아이도 귀한 줄 아는 부모는 더 내 집단이 넓고 더 의식이 확장되어 있는 훌륭한 부모이자 사람이죠. 한 번은 아시아인 비하용을 쓰는 백인 할아버지를 지나친 적이 있는데, 오래전 같았으면 화가 났을 것인데 요즘은 그런 사람을 보면 안쓰럽더라고요. 도대체 어떤 삶을 살아왔길래 저 나이가 되어서도 저런 자그마한 의식의 감옥 속에 갇혀 있을까? 그러면 적극적으로 내 집단을 넓히는 방법은 있을까요? 기본적으로 다양한 긍정적 인간관계를 맺는 것이라 생각해요. 그리고 항상 감사하는 마음을 가지는 것, 또한 타인의 삶을 경험해 보는 것. 타인의 삶을 경험해 보는 수단으로는 예를 들어서 최근에 화제가 된 빠친코 같은 책을 통하거나, 좋은 영화를 통하거나, 혹은 좋은 친구를 사귀는 것, 아니면 좋은 사람과 연애하는 것도 있겠죠. 전부 타인의 삶을 경험해 보는 것입니다. 그리고 타인의 삶을 경험하는 끝판왕은 출산과 육아겠죠. 시간은 상대성 이론에서 이야기하듯이 물리적으로도 각기 다른 속도로 흐르지만 저는 정신적으로도 사람마다 다른 속도로 흐른다고 생각해요. 시간이 흐른다는 것은 무엇일까요? 저는 시간이란 변화라 생각하거든요. 변화가 없으면 시간이 흐르지 않는 것과 마찬가지인 거죠. 본인의 삶에서도 매일 같은 루틴, 매일 같은 공간, 매일 같은 사이트에서 매일 같은 경험만 반복하면 사실상 시간이 멈춰있는 것이나 마찬가지라 생각해요. 그래서 여행도 가서 새로운 경험도 하고, 새로운 책도 읽어보고, 새로운 사람도 만나고 해야만 나의 정신적 시간이 흐르고 나의 의식이 확장되고 나의 내 집단도 넓어지지 않을까 싶습니다. 그러면 좋다. 나의 내 집단을 넓히라는 건 좋은 이야기다. 그러면 젠더 갈등은 어떻게 하느냐? 그냥 수도승처럼 나 자신만 갈고 닦으면 사회 문제 해결은 안 되지 않느냐? 그렇겠죠. 그런데 젠더 갈등이라고 표현하잖아요. 젠더 문제 같은 문제를 갈등으로 접근해서는 해결 자체가 될 수 없다고 생각해요. 국가 간의 갈등이면 막말로 전쟁을 통해 한쪽이 멸망하거나 항복하면 끝이 나겠죠. 그런데 남녀 갈등의 끝은 어떻게 나야 될까요? 어느 쪽이 이기면 좋을까요? 남자들이 이겨서 다시 일본 여성들처럼 순종적인 여성상이 주류인 사회를 만들까요? 남초 사이트에 가면 유독 스시녀 하면서 일본 여성 찬양을 합니다. 그런 순종적인 여성과 결혼하면 좋을까요? 그렇게 생각한다면 내 집단이 아직 작아서 그런 것입니다. 처음에는 좋겠죠. 하지만 딸을 낳게 되면 이런 생각이 들 겁니다. 딸은 엄마의 행동을 보고 배우고 닮습니다. 그러면 딸에게 다른 남자에게 순종적이고 내조만 하는 삶을 살게 하고 싶은가? 젠더 문제를 갈등으로 접근하게 되면 어느 쪽이 이기든 간에 제대로 된 해결책은 아닐 겁니다. 이러한 문제는 본질적으로 갈등이 아니라 협력을 통한 조화로운 해법을 찾아 나가야 하는 문제고, 그걸 위해서는 사회 구성원들의 내 집단이 서로에게 미쳐야겠죠. 내 집단과 의식이 상대방에게 확장된 사회 구성원들의 숫자, 그들의 비율이 사회에서 늘어나면 늘어날수록 젠더와 같은 문제는 더 긍정적으로 올바른 방향으로 조화롭게 해결이 될 거라 생각해요. 그러니까 사회를 바꾸고 싶으면 누구에게 손가락질하기 전에 자신부터 바꿔야 되는 거고, 자신의 의식을 확장시키고 자신의 내 집단을 넓히는 것부터 해야 하는 거죠. 그렇게 여성들을 내 집단으로 여기는 상태가 되어야지 남녀 불평등 문제에 목소리를 높이고 접근할 자격이 주어진다 생각합니다. 그러면 그때가 되어서 우선 기회의 평등이 아닌 결과의 평등을 추구하는 그런 포퓰리즘적인 정책들을 되돌려야겠죠. 그러나 동시에 본질적으로는 아직 불평등한 사회라는 것을 인식하고 기회의 평등을 추구하는 방향으로 나아가야겠죠. 하지만 기회의 평등을 추구하는 과정에서 조심해야 할 것은 기회의 평등과 결과의 차등을 혼동해서는 안 된다는 것이에요. 이준석 씨와 같은 엘리트주의자가 내세우는 능력주의는 기회의 평등이 아니라 결과의 차등일 확률이 높습니다. 실력, 경쟁, 엘리트, 시험, 그리고 그에 따른 불평등한 분배. 하지만 정말 실력이 있으면서도 흙수저로 태어나 새벽부터 알바 뛰느라 학점을 못한 사람에게 이건 기회의 평등일까요? 장애를 가지고 태어난 사람에게 소수의 엘리트가 시대를 이끌어 간다는 말은 무엇을 의미할까요? 진정한 기회의 평등은 결과를 평가하는 그 시험장에서만 평등한 것이 아니라 자아 실현에 이르는 길 자체가 평등하게 주어진다는 뜻입니다.
그것을 어떻게 이루어 가는지는 한마디로 정의하기 힘든 어려운 문제지만 적어도 인지라도 하고 있으면 저러한 엘리트주의가 기회의 평등으로 치장되고 오해받는 일은 없겠죠. 오늘 이야기하다 보니까 진보든 보수든 양쪽 진영에서 둘 다 좋아하지 않을 이야기들만 한 것 같아서 욕을 좀 먹을 것 같긴 한데, 저는 제 인생에서 뭐 정치는 근처에 갈 일도 없을 거고 전업으로 유튜브 할 것도 아니고 남들 마음에 들려고 이빨린 소리를 할 이유도 동기도 없기 때문에 누군가의 미움을 사더라도 20대 청년들 한둘에게라도 제 마음이 닿을 수 있다면 그걸로 족하지 않을까 싶습니다. 그리고 마지막으로 하고 싶은 이야기는 실력을 늘리라는 것입니다. 제가 세상을 스펙트럼으로 보라고 할 때, 아니 내 주위에는 무개념인 여자들밖에 없는데 그렇게 생각하셨다면 본인이 그런 그룹에 속해 있어서 그럴 확률이 높습니다. 그러면 실력을 키워서 그 집단에서 벗어나세요. 그리고 혐오, 증오와 같은 부정적 감정은 내가 바라는 이상과 실제 현실의 괴리가 존재할 때 나타나는 감정이에요. 그 괴리가 너무나도 압도적이면 좌절감을 느끼는 것이고, 그 괴리가 손에 잡힐 듯 안 잡히면 증오감을 느낄 대상을 찾게 됩니다. 실력을 키워서 그 괴리와 간극을 메우기 시작하면 부정적 감정도 줄어들게 되고, 부정적 감정이 줄어들면 또 그게 성공에 긍정적 영향을 주는 선순환이 일어납니다. 그러니 매일 실력을 갈고 닦으셨으면 좋겠습니다. 마지막으로 오늘 이야기가 누군가에게 기분 나쁘게 들리셨다면 제가 아마도 전달을 미숙하게 한 탓일 것입니다. 오늘 제가 한 이야기는 그저 제가 세상을 바라보는 하나의 관점일 뿐이지 그것이 전적으로 옳다거나 맞다고 주장하는 것은 아닙니다. 저는 과거를 돌이켜보면 좌파였던 적도 있고 우파였던 적도 있고 진보였던 적도 있고 보수였던 적도 있고 여혐론자인 적도 있습니다. 오늘의 저도 제가 하는 이야기도 그저 성숙해 나가는 과정의 한 단면이지 내년이 되면 또 생각과 의견이 달라지겠지요. 그저 그 달라진 방향이 긍정적인 방향이기를 바라며 살아갈 뿐입니다. 오늘은 그냥 구독자분이 이 영상으로 하여금 한 번쯤 젠더 갈등에 대해 깊은 생각을 해보는 계기가 되었다면 제 생각에 동의하시든 동의하지 않으시든 저는 만족합니다. 그런 계기들이 함께 성장해 나가는 기회가 될 것이니까요. 그래서 오늘 모닥불 시리즈 1편 마무리하고 2편에서는 결혼에 대한 이야기로 찾아뵙도록 하겠습니다. 감사합니다.